ดีจ้ะพี่น้อง สวัสดีครับ มายกกระดุงด้วยจ้ะ บาดนี่พี่น้อง ถ่ายหลายบาดแล้วมันบ่ได้ บ่ได้ถ่ายพี่น้องเบิ่ง แต่บาดนี่พิลึก ทั้งแม่ทั้งลูก ทั้งแม่ทั้งลูก กระดุงใหม่เด้อจ้ะ ยังบ่ทันได้ใส่ เลยมาลองยกลองเบิ่ง รอดบ่ฮะ ปลานิลจ้ะ สะไข่เอากระมองให้บาดตองก่อน ตัวใหญ่เนาะ โอ้ย มื่นเลยจ้ะ ตัวใหญ่จ้า ตัวใหญ่ที่กินได้ มันบ่ลง มันคางา ดึงออกเนาะ ตัวน้อยก็ได้เนาะ บาดตองเนาะ ทอด ไปทอดทำได้เด้ ตากแห้งพี่น้อง ที่ตากแห้ง ตากแห้ง ตากแห้งทอดก็ได้คือกัน โลดโลดไป สวัสดีครับ เมื่อกี้นี่ข้าแต่ได้ปลาเนาะ สวัสดีเป็นทางการก็บอกตองว่า หาอยู่หากินพี่น้องมาลองเบิ่ง เสียงเพิ่นเลื่อยไม้เด้อจ้ะ เสียงอาจสิดังไป เพิ่นเลื่อยสวนยาง สักก่อนเด้อ สักก่อนเอากระดุมหัวใหญ่ ป๊าด พี่น้อง พี่น้องเบิ่ง ตัวน้อยเด้อจ้ะ กระดุมถี่เนาะ กระดุมถี่ กระดุม เออ จะได้เปลี่ยนเลยพี่น้อง กระดุม 3 เซน เออ ต้องเอา 4 เซน นี่ก็ได้อยู่ ได้อยู่ ตากแห้ง ตากแห้งตัวน้อยหลายเฮาก็ปล่อยจ้า ตัวน้อยหลายเฮาก็บ่เอาจ้ะ ขาวกระจะลูกปลา ลูกปลาหลายเนาะ บ่ต้องเนาะ รอด รอดปล่อย บรรยากาศยามแลง ครึ้มฟ้าครึ้มฝนจ้ะ ลกเล่นน้ำเนาะ นกเล่นน้ำ สระนี้ประจำ ตอนแลงมานกเล่นน้ำ แม่ไปใสแล้วคือเจอแต่ลูก ป๊าด ขาวเต็มหน้าด่าง ลูกปลาพี่น้อง เลาะ เลาะ เอ้ย ขาว เต็ม ลูกปลาค่ะ หอยยังค่ะ เชอรี่บ่ หอยโข่ง หอยปังเนาะ เออ เอา เก็บไว้ก่อน เดี๋ยวค่อยเอาทีหลัง หอยปัง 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 หอยปังหรือหอยเชอรี่ อุ้ย อ้วนๆ ดีนี่ได้ หอยจุกก็มีด้วยพี่น้องเด้อ เดี๋ยวค่อยเอา เดี๋ยวจะงม ตะเว็นจ้ะ ยังสูงอยู่ พู้นเด้ พู้นเด้ ตัวพู้นเด้ ได้ทอดอยู่ตัวนี้ค่ะ เอา ปลานิลเนี่ย ปลานิล เอาได้อยู่บ่พี่น้อง เดี๋ยวสาวไข่ขออนุญาตปลดปลาก่อนเด้อจ้ะ โอ้ย เบิ่งนกพี่น้อง วุ่นวัน วุ่นวัน เสียงนี่จึ๊กเลย ไม่อย่างดังจึ๊ก ปลาชน ปลาตำ ปลาตำข้างล่าง แต่ไม่ได้เข้าข้างบน มันตำซื่อๆ บาดนี้แหละ เอาลงวางเก่านี่แหละ น่าจะถืกหลุมมันเนาะ หลุมมันเนาะ บางทีมันถืกข้างล่าง เห็นบอกมันบ่หนีเลยเนาะ พุ่งขึ้นมาติดดังที่ เอา ถ้าเบิ่งบาดนี้ ดี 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 ได้ทอด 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 บ่แม่นตัวนี้บ่เมื่อกี้นี่ น่าจะ บ่แม่นบ่ ตัวใหญ่ปานนี้ก็สิดังตึกปานนั้น บ่แม่นเนาะ อ่ะ ตะเว็นเริ่มเห็นแล้ว เริ่มเห็นตะเว็นแล้ว เริ่มออกจาก เริ่มเมฆเลิกหั้นแหละ เอ้า ขนาดแต่ว่าอากาศเนาะ ฝนบ่ตกจ้ะ หามืดครึ้ม ปีนี้เฮาหากะมานี่บ่ต้องเนาะ สระนี่ หมายเก่าเนาะ หมายเก่า หมายเดิม มาแต่ปีกาย นี่ดีปีกายเนาะ ปีนี้ก็ถืก นก โอ้ ตัวบักใหญ่ บักใหญ่เนาะ เออ แต่ที่นี่เงียบ ลุ้นกันต่อไป โอ้ ผู้ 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 ปลาหยังค่ะ ปลานิลหรือปลาเข็ง ป๊าด เบิ่งปลานิลก็เต็ม ลูกกระเจี๊ยบ ผู้ ปลาเข็งบ่ผู้ ข้างผู้ ตัวใหญ่ดีนี่เนาะ นี่เนาะ เอาแม่ปลาเข็ง โอ้ย สาวไข่ขออนุญาตปลดปลาก่อนจ้ะ โอ้ ป๊าด เป็นหยังอันนี้ โอ้ ป๊าด เนาะ บาท บาทเดียว บาทเดียวผู้เดียวหลังเลย บาทเดียว เลือกเอา สาวไข่มัน เลือกเอา ขออนุญาตเลือกปลาจ้ะ นี่สิเอาหมดนี่บ่ เอาหมดนี่ไปทอดบ่ เออ เอา ตัวใด ยาวออก บ่หัน เออ ขออนุญาตเลือกปลาก่อนจ้ะ เอาปลาก่อนจ้ะ เห็นอยู่สองตัวส้นพุ้น ปล่อยไปตัวน้อง แดดแล้วจ้า แดดออกแล้ว บรรยากาศยามแลง ยามแลง แดดออกยามแลงเนาะ เอา บัดยามหาผดมืด เอาบ่ได้มาใส่เบ็ดเลยเนาะ ปลาตองเนาะ หาเหยื่อยาก หาเหยื่อยาก ปีเดือนบ่มี แรงบ่ เลยต้องเอาเขียด หาคุบเขียด บ่ได้มาเบิ่งคุบเขียดเนาะ หาคุบเขียดเลย ใส่เบ็ด จักตัว ตัวเดียว ตัวใหญ่ บ่มาเกาะละ เดี๋ยวเอาพื้น เดี๋ยวเอาพื้นพี่น้อง กระด้งจักเซน 3 เซนจ้ะ กระดุง 3 เซน ถี่อยู่ กระดุงปลาขาว กระดุงปลาขาว อุ้ย ไม่ยังบ่ตอง บ่ทัน บ่ทัน เอาใหม่ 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 บ่ทัน แต่ว่ามือ ตอนยกมันลอยไปเห็นโต โอ้ย เสียดาย เดี๋ยว เอาใหม่ เอาใหม่ ซูมไปดูเจ้าสิ บ่อนเพิ่นเลี้ยงงัวอยู่นี่จ้ะ ตอนแลงเพิ่นก็สิเอางัวมากินน้ำกินหญ้าอยู่นี่ นกอีหยังเนี่ย บ่าวตอง นกแอ่น นกแอ่น ตัวน้อย ขนาด 3 เซนนี่นี่เนาะ ลูกปลา ลูกปลา เฮาบ่ได้เอากระดุงเซ็นลงเนาะ ปลาซิวมีอยู่บ่ นกนางแอ่น บ่แม่น เสียงนี่นะ เสียงที่อยู่ข้างหลังนี่นะ นกเขา นกเขาบ่ เนี่ยนะ มันมีหลายเสียง โอ้โห โอ้โห พี่น้อง วื่นวัน วื่นวัน นกนี่บ่กวนปลาแล้วบ่เข้ากระดุงเฮาหือ เกี่ยวกันอยู่บ่ เกี่ยวกัน บ่เกี่ยวกันบ่ เฮาบ่ถืกหลุมปลาเนาะ บ่อนนะ มีแต่เสียงนกจ้ะ ตอนแลงมา บรรยากาศดีเนาะ บรรยากาศดีดี ย้ายไปเลยได้กระดุงเฮา ไปอยู่กับที่ ตามปลา ตามปลา บ่ต้องว่าตามปลา เราต้องไปหามัน มันบ่มาหาเฮา มันบ่มาหาเฮา ต้องไปหามัน แม่น นี่เด้พี่น้อง ปลาเฮา ตัวใหญ่ตัวน้อย พอได้ทอด พอได้ต้มจ้ะ ทอด ต้มซดน้ำกะฮ้อนๆ บ่ได้กินเหิงละ ตัวน้อยกะเทาะต้มได้เลยจ้ะ นี่ดูนี่ ค่อนข้างสิอายุหลายปลา ปลานิลเนาะ ทอด กินได้เบิด เดี๋ยวคลิปนี้ก็พอแค่นี้เด้อจ้า เดี๋ยวบ่าวตองสิยกต่ออยู่ดอก แต่ขอปิดคลิปก่อนจ้า อย่าฝากกดไลค์ กดแชร์ กดติดตามให้สาวกะเริงแชนแนลหน่อยเด้อจ้า สวัสดีจ้า สวัสดีครับ บ่าวตองว่ายกไปเรื่อยๆ บ่าวตองว่า จนค้านยกเลย จนค้านยก ยกมึงเนาะ ได้เฮอยู่บ่ ได้ลุ้นไหม โอ้ โอ้ หนึ่งตัว ลูกปลา